প্লেগ্রাউন্ডর ভিতরে আছি, আলিশা জিবরানর লগে খেলাইরাম, একবারে বেবি। আর আলিশা। Yep. SB2. Do the number when I'm with baby Yasin. ওকে, আলিশা তুলি লাও। Yes, yes, yes. Hello my sweet viewers, আসসালামু আলাইকুম, welcome back to my channel. কিতা খবর, হকল ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আজকে আপনারার লগে এর আগর দিনকুর ভ্লগর লাস্ট অংশটুকু শেয়ার করলাম। তো আমরা মাত্র এখন প্লেগ্রাউন্ডর ভিতরে আইয়া হামাইছি। আলিশা জিবরান অত অত খুশি থাকইন সব সময় বাইরা বারাইলে। আর আনাবিয়ারে লইয়া তো সব সময় একটা কৌতূহলর কথা আমি সব ভ্লগও কই। তারা দুইজনে পুশচেয়ার ঠেলাইতা, কে ঠেলাইতা। আলিশায় না জিবরানে ওটা লইয়া কি আমরার মারামারি লাগি যায় রাস্তার মাঝে। তো সবটা ম্যানেজ করিয়া তারারে ফর দিয়া, উর দিয়া আমরা কি লইয়া আই দুইজনে। তারা ট্রাই করে, আর যে সময় মানুষ নাই বা যেখানো গাড়ি নাই, ও সাইডে ট্রাই করি দিবার লাগি সেন্টার এরিয়াত। আমরা এখন আইলাম, আইয়া মাত্র একটা হইছে গিয়া দুই তালাত পড়ছে, আমরা লিফটে আইয়া নামছি ওখানো। আর এখন আমরা ডোর ওপেন করে এর ভিতরে হামাইরাম। আর যেহেতু ক্রিসমাস হলিডে আর ক্রিসমাস সিজন, তার লাগি ফার্স্টেও তার Christmas tree, Christmas decoration সবটা থাকবো। কারণ হইছে গিয়া তারার সবচেয়ে বড় উৎসব আর ক্রিসমাসর হলিডে করি বাচ্চাইন্তরে লইয়া ঘর থাকাও যার না বলতে আলিশা, জিবরান সব সময় খেলাধুলা লইয়া তারা বিজি থাকে, মাঝে মাঝে মারামারিও স্টার্ট হয়। আর আমার পক্ষে মানে স্কুলও থাকলে দেখা যাইতো যতটা সেটিং ডে থাকতো, স্কুল বন্ধ হওয়ার কারণে হিলান সব কিছু করতাম পারি না। তারারে সব সময় কি তারার সামনে বওয়া লাগে। অত চিন্তা করিয়া কই একটু বাইরে তারা খেলাধুলা করিয়া আইবা। আর যেহেতু এখন ঠান্ডা, তার লাগি পার্কও তো যাওয়া সম্ভব নয়, বা কেউরর ঘরও গেলেও মানে তেমন একটা ভালা লাগে না, তারা অত বেশি এনজয় করে না। আর এখন দেখতা পাররা সক্স দিছে তারা এখান থাকি, মানে প্যান্ডামিকর আগে আমরা যে যে প্লেগ্রাউন্ডও গেছি, নিজে যে মানে এরকম সক্স লওয়া লাগতো না, এখন বাধ্যতামূলক যেহেতু তারা সবটা ক্লিন রাখে। অনেক ফ্যামিলি থাকি অনেক ধরনের বেবি আইন, সব সময় তারা আমি দেখছি খুব বেশি ক্লিন রাখে সবটা। তো প্যারেন্টসর সক্স নিতা পারবা এবং বেবিন্তর লাগি সক্স লইয়া আমরা তারারে ফিন্দাইয়া জ্যাকেট উকেট খুলিয়া এখন আমরা ভিতরে হামাইছি। আর আলিশা জিবরান তো খুশি হইবা, কারণ হইছে গিয়া তারা ইটা ভালা পায়। আর সব সময় ট্রাই করি অ্যাক্টিভিটিসর মধ্যে রাখার। কত নিছে হকলতা খরচ? হকলতা জন প্রতি 8 pound. 8 pound? 8 pound each? 8 pound each. 5 pound 50 হইলো কি টিকিট। আর তারা সক্সও নিছে কি 3 পাউন্ড। বাক্কা, ওয়েস্ট ব্রমিস কম আছে মনে হয়। ওয়েস্ট ব্রমিসে সক্স লাগে না। আর ওয়েস্ট ব্রমিস না, এখন আমরা তো প্যান্ডেমিকের পরে আইছি, এর আগে ইদানিং আর প্লেগ্রাউন্ড আইছি না। এটা তো ভাইরাসের পরে চেঞ্জ হয়েছে নিয়ম। এগুলো তো সক্স লাগে না, না? না, আর ওয়েস্ট ব্রমিসর এগু আরো বড়, সুন্দর, বিগ এরিয়া। ঠিক আছে, এটা একটা এক রকম, সুন্দর। ওটা সুন্দর আছে, সিম্পলের মাঝে। ও মাথা, লাস্ট মাথা পর্যন্ত প্লেগ্রাউন্ডর বাচ্চাইন্তে খেলাইরা ভিতরে, ভিতরে দিয়া কি কুটা কুটা করা, আমি তো যতটুকু পারছি শেয়ার করছি, বাট মিউজিকর শব্দ কিছু মাত। প্লেগ্রাউন্ডর ভিতরে আছি, আলিশা জিবরানর লগে খেলাইরাম, একবারে বেবিন্তর লাখান, ভালা লাগে। সাইড নিতা কই যায়, আখতা তুকাইয়া পাই না। তারারে তুকাইতে তুকাইতে এমন একটা এরিয়া যে আখতা তারারে তুকাইয়া পাওয়া যায় না। কই গেলা? ও দেখো, ও বাইরে গেছে না, আমি তারারে পাইলাম না। আলিশা, কোন বায় গেছো তোমরা? ও, this way. আমি তো কই, ও আমার কান্দাত তারা গেলা কই? আগে দেখা যাইতো আলিশার আব্বু আলিশা জিবরানরে লইয়া প্লেগ্রাউন্ডও খেলাইতা, আমিও খেলাইতাম, বাট বেশি তাইন এনজয় করতা তারারে লইয়া। এখন একজন, যে কোনো একজন হামানি লাগবো। আনাফিয়া তো বিচারি ঘুমাইরা আইছইন মান থাকি। তো আমি তারারে লইয়া এখন একটু লগে লগে থাকলে বালা, না থাকলেও কিছু নাই। হুরুতাইন্তর ঘুরি ফিরি এক জাগাত আইন, এমন নায় যে মানে ফর দেওয়া লাগবো। তুমি গিয়া বইতে পারবায়, তারাও খেলাইতে পারবো, আরও আরও ফ্রেন্ড বানাইতে পারবো, ফ্রেন্ড আইনতর লগে খেলাইতে পারবো। বাট এমনিতে আইলাম একটু সময় কই তারা তারার মনো একটা সাহস থাকবো, পয়লা এক চক্কর দিলাই বাদে গিয়া বইমু। তো আলিশা আর জিবরান তাইন তাইন পয়লা একটু মানে সবতা তান তানর গেছে একটু ইন্টারেস্ট লাগে, বাট একটু পরে দেখবায় তারার অবস্থা শেষ। সেইম ওলা, স্কুল বন্ধ নি, জানোর কাম শেষ, প্রতিদিন নতুন নতুন টয় আনিয়া দেওয়া হয়, দেখা যায় তারা বেশি অইলে 1 ঘন্টা, এরপরে আরেকটার প্রতি কুনু মানে ইন্টারেস্ট থাকে না। সেইম প্লেগ্রাউন্ডর ভিতরেও তারা বেশি অইলে half an hour একটু মন দিয়া সবতা ছড়িয়া পরে আরেকটার প্রতি আর ইন্টারেস্ট থাকতো নায়। তো তাইন তাইন নাকি ওলা তান তানর পিছে পিছে আটিরাম, দেখরাম, হনো আলিশার আব্বু বনো আর নাফিয়া কার সিটো। তো মানুষ, প্যারেন্টস অকলে বইয়া বার চাইরা, হুরুতাইন্তে খেলাইরা, আর সুন্দরও সময় আসলে পার হয়, একটু রিল্যাক্স, মাথাটা শান্তি থাকে। হুরুতাইন্তরে ঘরো লইয়া তারা কিতা করতো, এক জাগার মাঝে বন্দি, তারাও একটু স্পেস চায়, চায় যে খেলাধুলা করতো। আর প্লেগ্রাউন্ডর মাঝে তারা এমন সুন্দর করি সবতা বানায়, যেটা কি বাচ্চাইন্তর চাহিদা অনুযায়ী, যেমন আলিশা জিবরানে খালি জাম্পিং করতা, হনর উপরে উঠতা, হনর উপরে উঠতা, তো ওটা ওরকমও দেখো, তারা কি সবতা ওলান বাচ্চাইন্তর চাহিদা অনুসারে দিছে। ইখানো মানে মনো করো প্র্যাকটিক্যাল, বাচ্চাইন্তে যেটা মানে চাইন। তো আমার ঘরর চেয়ার টেবুল, চেয়ারর উপরে, সরি, টেবুলর উপরে চেয়ার থাকে, এরপরে সবতা হরাইল থাকে। এখানে তারা টানাটুনি, তারার আনকমন খেলা। তো স্কুল বন্ধ, ওটার লাগি একটু বেশি মানে এখন বর্তমানে সিচুয়েশনটা একটু খারাপ চলে, মানে তারারে লইয়া একটু সময় দেওয়া লাগে বেশি। ওটার লাগি কইতে আর প্লেগ্রাউন্ডো একটু সময় তারা তারার মতো খেলাধুলা করলা, এনজয় করলা, মনও তারার খুশি থাকলো। তো ভাই বইনর খেলাধুলার শেষ নাই, ইখানো এক মাথা থাকি আর এক মাথা, একটা পরে একটা টপিকস থাকে। একটু সময় মন শান্তি থাকিয়া প্রত্যেকটা জিনিস দেখবা, বেশি অইলে half an hour. পরে প্লেগ্রাউন্ডর ভিতরেও তারা যাইন না, দেখতা পারবা পরে কিতা করইন দিও কি। তো আমরারে অলরেডি মানে তারা বোর অইয়া হারছে, সো সব সাইডে একটু একটু দেখিয়াউ শেষ, আর তারা খেলাইতো চায় না। ইয়ারও যন্ত্রণা, কই দূরও আইলায় তখন পয়সা কিন্তু উসুল করিয়া যাও, আর একটু সময় বও। তো বাদে দেখা যায় লাস্ট টাইমে তারা আইতো চায় না। পরে ব্রেক নিলাম, কারণ অইছে গিয়া তারা অনেক ফালাফালি, জাম্পিং টাম্পিং করছইন, কইতে একটু সময় আমরা রেস্ট নেই, বাদে আবার এগেইন যাইমু। তো হুরুতাইন্তর লগে আসলে হুরুতাইন্তর লাখান না থাকলে কুনু লাখান তারারে ম্যানেজ করিয়া রাখতে পারতায় নায়। হুরুতাইন্তর লগে কুনু সময় জোর করিয়া কিছু করতে পারতা না। তারা দেখবায় মানে একবারে মাটির লাখানো, তুমি যেলা নিবায় ওলানো, বাট একটু টেকনিকে থাকা লাগে, নাইলে মাথা নষ্ট অইযিবো কিন্তু। কিতা খাইরা? তার নাম জানি না। এটা কিতা? চিপস। তার নাম কিতা? চিপস। চিপস। আলিশা, জিবরান মজা নি? এগুলোর নাম কিতা? আমি জানি না, মাম্মি জানি না। What's this? What is this? Taps. এগুলোর নাম taps. It's French fry. পার্টির লাগি মাতিলাম তারা, বার্থডে পার্টি। কত করি? জনপ্রতি অইলো কি 13 পাউন্ড। হামানি? ওগুর ভিতরে হামানি? তুমি, তারা কইবো তুমি কতজন হুরুতাইন লইয়া আইবায়? 10 জন, মিনিমাম 10 জন আছে। মিনিমাম 10 জন অইলে জনপ্রতি অইলো কি, প্রতিটা বেবির অইলো কি 13 পাউন্ড। ইখানো বার্থডে পার্টিও করার লাগিও তারা একটা সাইড রাখছে। আমার কাছে খুব ভালা লাগছে বিষয়টা, মানে বাচ্চাইন্তে খেলাধুলা করলা এন্ড বার্থডে পার্টিও, বাচ্চাইন্তর বার্থডেটা আসলে ইখানো সেলিব্রেশন করার লাগি সুন্দর একটা জাগা। আর অনেক জাগা, অনেক মানুষ লইয়া বাক্কা করা যাইবো সুন্দর করি, বড় করি আয়োজন করলে, ডিফারেন্ট কিছু করতে চাইলে। তো তাইন কি ডিটেলস জানছইন, কিলান কিতা সবতা কি। তো আমার লগে গফ করা, তো আমরা তিল সময় বইয়া গফ উফ করিয়া আবার এগেইন তারারে লইয়া খেলা স্টার্ট করিলাইছি। তো আমার বড় অওয়া বেশিরভাগ সময়উ গ্রামো, শৈশব আলিশা জিবরানর লাখান যে সময় আছলাম, গ্রামো আছলাম। ক্লাস 6 থাকি মনো করো টাউনো লেখাপড়া করছি। মোটামুটি ই সময় তো আর খেলাধুলার ঠিক মোটামুটি একটা স্টেজো যায়গি, কিন্তু আমার শৈশবটা অনেক সুন্দর আছিল। আমি অনেক জিনিসগুলা মনো করি, আমার যে ভালা লাগে, ফুরকিত গোসল করা, তারপরে খেরো ঘরো খেলা, তারপরে অইলো গিয়া ঠালই, ঠালই বুঝছইন নি কিতা, অউ যে আমরা নাইকলর, কিতা কয়, নাইকলর যে একটা খোসা থাকে, শক্ত, একটার মাঝে রান্দা, এরপরে ইটর গুঁড়া দি মরিচর গুঁড়া করা, ফাতা দি খেলানি, ফাতা দিয়া কি রান্দা, টুফাটুফি খাওয়া, এরপরে ও বাড়ি থাকি ও বাড়িত যাওয়া। আমরার লাগা বাড়িত বুঝো কিতা, আমার এক ফুফু তারার ঘর। আমার মনো আছে স্কুল থাকি আইয়াউ দৌড় মারি তারার ঘরো যাইতাম গি, খানি দানি কিচ্ছু হিলান ঠিকঠাক আছিল না, খালি অবায় ফাঁকাইতাম, অবায় যাইতাম, দৌড়াদৌড়ি করতাম, মানে বেশি চঞ্চল আছলাম। আর এখন মিস করি আসলে। আর যে কতবার গোসল করতাম, ফুরকিত হাতরা, ওটাও মনে হইতো যে সবচাইতে বালা। 1 ঘন্টা, 2 ঘন্টা ভরা সাঁতার কাটা, নানা বাড়ি গেলে ফুরকি থাকি মামিয়ে টানিয়া তুলতা পারতা না। এই দিনগুলা আসলে আর আইতো না জীবনেও। অনেক জিনিস আর কি মনো অইলে মনো অয় যে আসলেও কিতা থাকি কিতা অইছে। এখন তো আমরা বড় অই গেছি, এখন বাইচ্চাইন্তর লইয়া বিজি, বাইচ্চাইন্তর খেলাধুলাগুলা ফিল করি। আমি ট্রাই করি সব সময় আমার বাইচ্চাইন্তর লগে সব সময়, তারার লগে আমার নিজর শৈশবটারে খুঁজি, তারা যেটা আমি ফিল করতাম মনো করো ছোটোবেলা, ওটাও মনো করি যে আমরা তো কত শয়তানি করছি, এই তুলনায় তো তারা তেমন কিচ্ছু না। আর দৌড়ো, এরপরে দড়ি ফালো চ্যাম্পিয়ন আছলাম। আমার লগে অনেক প্রতিযোগিতা হইতো, দড়ি ফাল, দৌড়ো, মানে আমি ফার্স্ট হইতাম, নাইলে সেকেন্ড, থার্ড হইতাম। আমার সব সময় খেলাধুলার প্রতি অনেক বেশি ঝোঁক থাকতো। আমি মানে ক্রিকেট খেলা, ফুটবল খেলা, ব্যাডমিন্টন, তারপরে একটু বড় ইয়ালে, ছোটো থাকতে তো মনো করো হতাও খেলাইছি, পুতুল খেলাও। যত বড় হইছি, তারপরেও আমার স্পোর্টসর প্রতি আমার একটা আলাদা একটা খেয়াল থাকতো খেলাধুলা। তো দড়ি ফাল বা যে কোনো প্রতিযোগিতাত আমি অংশগ্রহণ করতাম, আমি ফার্স্ট হইতাম, নাইলে সেকেন্ড, থার্ড হইতাম। তো ভালা লাগে আসলে, অনেক জিনিসগুলা ফিল করি, কিতা মানে এখন অবস্থা হইছে, এখন নিজর বাইচ্চাইন্তর লগে খেলাধুলা করিয়া। আর ভিতরে ভুতুড়ে পরিবেশ, কিচ্ছু দেখা যায় না, লোকের বেশি কিচ্ছু দেখা যায় না, আন্দায়। It's okay. Go, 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 go. আমরা মাত্র বারাই গেছি, শেষ খেলাধুলা করিলিছি। আল্লাহ, কানো লাগের Ben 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 করে, এখন বারাইছি, লাগের যে শান্তি, যে সাউন্ডে মিউজিক চলের। আল্লাহ, কানোর মাঝে কিতা করের গিয়া। জিরো টিপে মারো। জিরো মারো, জিবরান। Which one? Zero. Zero, yeah. Zero? Yes, zero. Okay. Now, door closing. Uncle, zero. Yes. Yes. Jibran, কই আছি আমরা এখন? ও, look, কিলা নামের। Go, go. Yes. Go, যাও। শেষ। যে ঠান্ডা বাইরা, বাইরা বারাইয়া লাগে। হাত পাও। তো আমরা যেহেতু লাঞ্চ করছি না ঘরো নিয়া, আমরা বইয়া প্ল্যান করলাম খাইলিমু। তো এখন আমরা অসল মার্কেটো আছি, মার্কেটো বলতে টাউন সেন্টারো, আর ওখানো একটা পিজা অর্ডার করিয়া ঘরো লইয়া যাইমু গিয়া। আর কান্দাত আছে অনো পাকুড়া, আলিশার আব্বু পাকুড়া আনছইন, আমরা গাড়িত বইয়া বইয়া পাকুড়া খাইরাম আর ওয়েট কররাম পিজা দিবার লাগি। পিজা তো তারা বানাইয়া দেয় না, একটু সময় লাগে। বও, আলিশা জিবরান বও। আমরা ঘরো আনিয়া খাইলাইরাম। বারা খাওয়া সময় নষ্ট, প্লাস উল্টা মুল্টা লইয়া শান্তি পাওয়া যায় না। এখানে কিতা আছে? সস আছে। This is sauce, Sunny. ইয়া। আমরা ঘরো পিজা খাইলাইমু সবে মিলিয়া, ফ্যামিলি পিজা। আর সুন্নতি খানি, আমরা সুন্নতি খানি খাইরাম আজকে নিচে বইয়া। কার সিটো আছইন। এই খাওয়া দাওয়া করিলাই। Pizza, pizza, pizza. Anabia, Alisha, Jibran, mummy, ড্যাডিরে দেখাও। Mummy and daddy. আমরা সুন্নতি খানি খাইরাম। সবে বইয়া। তো কিলা লাগলো আমরার আজকের দিনটা? আশা করাম আপনারার গেছে ভালা লাগছে। প্লিজ সবাই ভুল ত্রুটি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। কথা অইবো আবারও নেক্সট ভ্লগো। আল্লাহ হাফিজ।